ติพันธ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องต่าง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันจันทร์ตี้ 9 เดือนสิงหาคม พุทธศักราช 2564 ซึ่งตรงกับเดือน 11 ใต้ เดือน 9 เหนือ ขึ้น 1 ค่ำ ญาติโยม เดือน 11 ออกขึ้น 1 ค่ำ แต่ว่าก็เป๋นวันพระวันศีลใหญ่ เป๋นวันอุโบสถ ก็ผ่านพ้นไป เข้าพรรษามาก็ได้เดือนละญาติโยมนะ ได้เดือน ก็เดือนต่อไปก็จะเป๋นเดือนสิงหา เดือนสิงหานี้สำคัญก็คือวันตี้ 12 สิงหาคม ซึ่งได้กำหนดก๋านว่าเป๋นวันแม่แห่งชาติ วันแม่แห่งชาตินั้น เฮาพสกนิกรปวงชนชาวไต เป๋นวันเฉลิมพระชนมพรรษาของสมเด็จพระนางเจ้าพระบรมราชินีนาถ ในรัชกาลตี้ 9 วันพระราชสมภพของพระองค์ท่าน แต่วันแม่ปี๋นี้ เฮาก็คงจะบ่ได้จัดงานวันแม่ญาติโยม เพราะว่าติดกับโรคตี้ก่ำลังระบาด บ่หื้อมามั่วมาประจุมจุมนุมกั๋น ก็เลยได้จัดในเฉพาะบ้านใผบ้านมัน สถานตี้ทำงาน ก็เอาพระบรมฉายาลักษณ์ของสมเด็จพระนางเจ้าพระบรมราชินีนาถ ในรัชกาลตี้ 9 ก็มาตั้งสักการะบูชา และสิ่งสำคัญนั้นก็จะไปลืมได้กราบไหว้ มีดอกมะลิหอมๆ ไปมอบหื้อแก่คุณแม่ ผู้ตี้หื้อกำเนิดเกิดเฮามา ถึงแม้ว่าคุณแม่เปิ้นจะได้ล้มหายต๋ายจากไป ก็ยังมีรูปถ่าย รูปของท่านเอามาตั้งไว้ ตั้งไว้แล้วก็หาเครื่องดอกไม้ธูปเทียนมาสักการะ สุมาลาโต้ษ ขอโจ้คขอปอน ไหว้พระคุณของแม่ ซึ่งมีพระคุณแก่เราสุดที่จะคณานับ ในวันตี้ 12 ญาติโยมนะ ไหว้พระไหว้หยังแล้วก็ไหว้แม่ตวย นะ ดอกมะลิหอมๆ มาไหว้ ไหว้นี่ก็ขอหื้อผ่อจ้องดูหน้าของแม่ ผู้ตี้หื้อกำเนิดเกิดเรามาเนี่ย เฮาไปอยู่ในต๊องในครรภ์ของแม่เวลา 8 เดือน 9 เดือน 10 เดือน ได้กำเนิดคลอดออกมา ในช่วงที่อยู่ในต๊องในครรภ์นั้น เราก็ได้รับอาหารตางสายสะดือเป๋นยอดของอาหารนะ ญาติโยมนะ ผ่านไปตังรก ตังฮก ตังหยังนี่ก็ผ่านไปเลี้ยงดูบำรุงลูกเต้า ก่อนก๋านโบราณเปิ้นสอนว่า แม่ญิงตี้มีต๊องมีครรภ์ เปิ้นบ่หื้อไปไก๋ บ่หื้อไปป่าจ๊า ป่าจี บ่หื้อไปตี้คนต๋ายห่าต๋ายโหง หื้อรักษาศีล กิ๋นตานอยู่ตี้บ้านตี้จอง แล้วก็บ่หื้อทำงานหนักนะ ทำงานหนัก หื้อฟูมฟักรักษาครรภ์ต๊องของตนเอง ส่วนป้อนั้นก็เป๋นคนเซาะฮิเซาะหา เซาะตำน้ำสู่ญาติโยมนะ เป๋นเรื่องของป้อเซาะหาสตุ้งสตางค์ปัจจัยข้าวปลาอาหาร แม่ก็อุ้มต๊องอุ้มครรภ์ คนมีต๊องมีครรภ์นี่ลำบากญาติโยมนะ อาตมาก็บอกหื้อพระหื้อเณรว่า เฮาจะฮู้ว่าต๊องของแม่ตี้อุ้มต๊องอุ้มครรภ์นะ เฮาลองไปถามเปิ้นว่าเปิ้นมีความตุ๊กข์ ความยาก ความลำบากสักเปียงใด จะรำคาญสักเปียงใด ญาติโยม บ่อั้นก็ลองเอาบ่าหินใส่ถุง บ่าหินใส่ถุง เสร็จแล้วเอามากอบต๊องดู นะ สักกิโล 2 กิโล ไปไหนอึดอัด ยืดยาดลำบาก แม้แต่จะนอนต้องนอนตะแคงนะญาติโยมนะ นอนตะแคง นอนหงาย หรือมันต๊องใหญ่แล้วก็นอนหงายก็ลำบาก ต้องนอนตะแคง ระมัดระวังจะย่างจะเตียวจะเหินจะห่าง ยินดีมากที่ลูกได้มาปฏิสนธิในต๊องในครรภ์ของแม่ พอครบกำหนดคลอดเกิดออกมา ก่อนก๋านนั้นแพทย์บ่เจริญ โรงพยาบาลบ่มี แต่ก่อนมีสุขศาลามีหยัง เฮาก็เกิดมาจากธรรมชาติ เกิดจากลมเบ่งของแม่ เกิดจากหมอตำแย หมอตำแยคือแม่จ้าง แม่จ้างหมอตำแย เปิ้นมีความชำนิชำนาญ มีจิตวิทยา เจ็บต๊อง บางครั้งก็เจ็บต๊องหลายวัน บางครั้งก็เจ็บต๊องใจ๋ บางครั้งก็เจ็บต๊องแต๊ ตี้แม่อู้ แม่อู้หื้อฟังนะ แม่อู้หื้อฟังว่า โอ้ ลำบาก เวลาเจ็บต๊องเนี่ย บ่ใค่กิ๋นใค่อยากหยังสักอย่าง ญาติโยม วันตี้เฮาจะเกิดกำเนิดนั้น แต่ก่อนนี่มันเฮือนฟาก เฮือนนี่เนาะ เปิ้นก็แป๋งเอาไม้มาตี๋หื้อแม่ได้ยัน เอาสะลีแป๋งอิงเติก แล้วก็เตรียมทุกสิ่งทุกอย่าง แล้วก็หาแม่จ้าง เวลาเจ็บต๊องจะเกิด แม่จ้างก็มาอยู่เฝ้าฟูมฟัก อยู่ใก้ชิด ปลอบเปล้าประโลม แป๋งต๊องแป๋งครรภ์ บ่หื้อมันเกิดขวางเกิดปิ้น ส่วนป้อนั้นก็วิตกกังวล วิตกกังวลก็ต้องอยู่นอกห้องนะ นอกห้องญาติโยม ป้อตี้มีคาถาก็ก๋ำดาบก๋ำมีดเหียเตี้ยน เสกคาถาใส่ข้าวสารหว่านเข้าไป แต่ก่อนผีกะผีเลมนี่นักนะญาติโยมนะ ผีกะผีเลม จั้งมาสวม มาสวม มาเซาะกิ๋นเลือดกิ๋นยางนี่นะ ก็หว่านข้าวสารสวะเท็ก สวะเท็ก ญาติโยมนะ หว่านข้าวสารเอามีดไล่กวาดไปมา บ่หื้อผีตังหลายตี้มาเยี่ยมมากายในขณะตี้เฮาก่ำลังเกิดก่ำลังคลอด พอแม่มีลมเบ่ง เบ่งออกมาแล้วก็แม่จ้างเปิ้นก็แป๋งต๊องแป๋งครรภ์ เป่าประโลม เอ้า เอาใจ๋ เอ้า ตั้งใจ๋ ตั้งใจ๋เนี่ย โอ้ อยู่ใก้ชิดเป๋นจิตวิทยา อาตมานี่ก็คือแม่อุ๊ยผงสังวาลย์ แม่อุ๊ยผงสังวาลย์ บ้านสันป่าข่า เป๋นแม่จ้าง เป๋นแม่จ้างแม่ฮับ นะ แม่จ้างแม่ฮับ นี่ก็เฮามีชีวิตได้ก็มีแจ้ง มีแม่จ้างแม่ฮับ นี่จะไปลืมเน่อญาติโยม แม่จ้างแม่ฮับนี่ก็สำคัญ เสร็จแล้วเกิดขึ้นมา ก็เปอะเปือดเปื้อนไปโดยน้ำครั่งเลือดต่างๆ บางทีแม่มีก๋ำลังบังชาบ่เพียงพอ ต้องสลบ ญาติโยม สลบ เพราะเกิดลูกนะ สลบไป แม่จ้างก็เอายาหอมยาหยังมาดม แล้วก็เกิดมาก็มีรก มีสะดือนี่ติดกับรกออกมานี่ เปิ้นก็ตัดสะดือ แต่ก่อนตัดสะดือนี่บ่ใจ้ว่ามีมีด ตังหมอตังแพทย์เปิ้นก็เอาไม้ฮวกเนี่ย คมๆ น่ะ ญาติโยม บากไม้ฮวกเนี่ย ปาดสะดือ ปาดสะดือแล้วก็ละสางล้างส้วยด้วยน้ำอุ่นตี้ป้อต้มเตรียมไว้ เสร็จแล้วก็พอได้ยินเอาแว่ เอาแว่เนี่ย โอ้ ป้อดีใจ๋ แม่ตี้สลบเหมือดลงไปก็ตื่นฟื้นขึ้นมา สิ่งแรกสำคัญก็ต้องเหลียวผ่อดูลูก ดูลูก และจะได้ยินกำกำแรกว่า จากแม่จ้าง เออ มึงโจคดีเน่อ ได้ลูกเป๋นป้อจาย เออ มึงโจคดีเน่อ ได้ลูกเป๋นแม่ญิง แม่ก็ โอ้ ดีอกดีใจ๋ ป้อก็โล่งอกโล่งใจ๋ว่าปลอดภัยจากก๋านก๋ำเนิดเกิดลูกขึ้นมา หลังจากนั้นญาติโยมนะ ก็เป๋นหน้าตี้ของแม่ต้องหื้อนม ยังกิ๋นข้าวบ่ได้เตื้อ กิ๋นนมก่อน นมก็คือเลือดของแม่ เรียกว่าเป๋นสีแดง ด้วยความรักความบริสุทธิ์จากจิตใจ๋ของแม่ สีแดงนี่ก็ก๋ายเป๋นจิรธารา ก๋ายเป๋นสีขาว หื้อลูกได้ดื่มกิ๋น หื้อลูกได้ดื่มกิ๋น ลูกดื่มกิ๋นแล้วพอจะกิ๋นข้าวก็ม้ามข้าวม้ามหยังหื้อกิ๋น ข้าวนั้นก็ม้ามหยัง บ่มีหยัง ญาติโยม วิตามงวิตามินบ่มี ก่อนก็ก๊วยน่ะ ก๊วยใส่ถ้วยข้าวม้าม ถ้วยข้าวม้ามนี่ก็มีถ้วยน้อยๆ เนี่ย ป้อก็ต้องวิดวิ่งเต้นเซาะหา ค่ำมาก็ต้องต้มน้ำ ใส่ปิ๊บใส่ใบเป๊าหื้อลูก หื้อแม่ได้อาบ แม่ก็อยู่ก๋ำ เปิ้นว่าอยู่ก๋ำอยู่เดือนนะ อยู่ก๋ำอยู่เดือนนี่ต้องก๋างสูดนะ ก๋างสูดอยู่ในมุ้งโดยสุด บ่หื้อได้สาบกลิ่นตี้เป๋นของแสลง เป๋นน้ำปูน้ำหยัง บ้านเหนือบ้านใต้ เปิ้นเคี่ยวน้ำปูกาหยังปาเนี่ย และอาหารกั๋วผิดเนี่ย ญาติโยมแต่ก่อนนี่นะ โอ้ กิ๋นก้าข้าวจี่พริกดำ ข้าวจี่พริกดำ แล้วก็ป๋า ป๋าก็ต้องเป๋นป๋าเก็ด ป๋าหลิม ป๋าเสด็จเนี่ย เซาะมาหื้อแม่ได้กิ๋น แม่ก็หลังจากเสียเลือดเสียยาง ตกลูกตกเลือดไป เกิดก๋ำเนิดกู้ตั๋วเหลืองอะ ญาติโยม นะ บ่เหมือนสมัยนี้ สมัยนี้เปิ้นไปเกิดตี้โรงพยาบาล พอเกิดปบมาปุ๊บเนี่ย หมอก็บำรุงละ หื้อกิ๋นยาบำรุง ฉีดยาบำรุง กิ๋นอาหาร โภชนะอาหารตี้มีประโยชน์ต่อลูกต่อครรภ์ ทั้งหมดน่ะ เป โปรตีนอาหารต่างๆ ก่อนนี้เฮาเกิดมาจากธรรมชาตินะ เกิดมาจากธรรมชาติ เกิดจากลมเบ่งของแม่ ซึ่งปันเป๋นลมหายใจ๋ของลูกของเต้า เพราะฉะนั้นจะไปลืมนะ ญาติโยมนะ ไปลืมแม่ลืมป้อ ตี้เปิ้นหื้อชีวิต บางคนเนี่ย เยียะหยังสะวึดสะวื้อลูก สะวึดสะวื้อ เยียะหยังตืบเท้าตืบตี๋น บ่ตันอกตันใจ๋ บางทีด่าป้อแม่ในใจ๋ว่าบ่ใค่นอนสอน บ่ใค่ฟัง บ่ได้ชุบเลี้ยงผ่อกอยเปิ้น ในบั้นปลายชีวิต ญาติโยมนะ ทิ้งเปิ้นเป๋นละเหวเปียวฟู บางคนก็ทิ้งเปิ้นไป ไปตกลูกตกเมียก็ลืมป้อลืมแม่ เพราะฉะนั้นนี่สิ่งสำคัญ พระพุทธเจ้าสอนว่า บุพการีตี้สำคัญใก้ชุดใก้ชิดเฮานั้นก็คือบิดามารดา บิดามารดาลูกพึงบำรุงด้วยสถานห้า หนึ่ง ป้อแม่เลี้ยงเราแล้วหื้อเลี้ยงท่านตอบ สอง ช่วยป้อช่วยแม่ทำก๋านทำงาน สาม ดำรงวงศ์สกุลของป้อแม่หื้อดี สี่ หื้อได้ประพฤติตนเป๋นคนดี สมควรตี้จะได้รับทรัพย์สินมรดกตกทอด ห้า เมื่อป้อแม่ต๋าย หื้อตั้งอกตั้งใจ๋ทำบุญอุทิศส่วนบุญส่วนกุศลหื้อแก่ท่าน เนี่ยญาติโยม เปิ้นจะต๋ายเป๋นผีเก่าเน่าเมิน หลายขวบหลายปี๋หลายแล้ง นึกเถิง ไปจ้องดูหน้าของท่าน ไปดู แล้วก็ดูตั๋วเฮา แล้วก็ซวามดูต๊อง คือสะดือ สะดือน่ะคือเฮาได้กิ๋นอาหารตางสะดือ ยอดอาหารตี้เฮารับประทาน แม่รับประทานลงไปน่ะ ไปบำรุงหื้อลูกในครรภ์เติบโตใหญ่ขึ้นมา เนี่ยญาติโยม เพราะฉะนั้นสิ่งที่เราจะต้องทดแทนในวันแม่แห่งชาติเนี่ยญาติโยมสำคัญ ซึ่งได้กำหนดกฎเกณฑ์เอาวันตี้ 12 เป๋นวันแม่ วันตี้ 5 ธันวาคมเป๋นวันป้อ แต่วันแม่ปี๋นี้หลวงพ่อก็ต้องขอบาย กำว่าบายนะคือเฮาบ่ได้มาร่วมกั๋นในก๋านทำกิจกรรม แต่ทำใผทำมันเน่อ ทำใผทำมัน คือไหว้พระคุณของแม่ หาดอกมะลิหอมๆ ถึงแม้ว่าเฮาบ่มีหยังก็ยกมือสากราบพระคุณของท่าน ท่านจะไปเกิดเป๋นเตวบุตรเตวดาอยู่แห่งหนตำบลใด เราก็หื้อแม่มีในจิตในใจ๋นะ แม่มีในจิตในใจ๋เยียวอยู่ตลอดเวลา เมื่อเรารู้จักพระคุณต่อบุพการีป้อแม่เนี่ย เปิ้นก็ว่าเฮาเนี่ยเป๋นคนเจริญ เป๋นคนดี ในคติในทางพระพุทธศาสนา ดังมีภาษาบาลีรับรองไว้ว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา ความกตัญญูกตเวทิตา เป๋นนิมิต เป๋นเครื่องหมายของคนดีนะญาติโยมนะ เฮาจะไปเซาะผ่อคนดี ไปหาคนดี ผ่อบ่ยาก ผ่อตี้คนมันฮู้กุณ แล้วก็ตอบแตนกุณหื้อแก่ป้อแม่ เอาละนะ ส่วนธรรมะธัมโมจั๊นสูงจั๊นนั้นจั๊นนี้ เฮาบ่ว่ากั๋น เอาฐานเริ่มต้น ฐานเริ่มต้นมันมีความกตัญญูต่อป้อต่อแม่ ฮู้จักรักพระคุณของป้อแม่ ในฐานะตี้เปิ้นหื้อชีวิตแก่เฮามา ก็ถือว่าเป๋นคนดี ในทางคติ ในทางพระพุทธศาสนา วันนี้จะเอาธรรมะมาฝากหื้อแก่ศรัทธาญาติโยม วันนี้จะเอาเรื่องมารดวงใจ๋นะ มารดวงใจ๋นี่เฮาลองฟังว่ามันเป๋นจาใด เปิ้นว่าในโลกนี้มีความวิจิตรก๋านมากมายเหลือเกิน ความงามต่างๆ มีทั้งวิจิตร สิ่งตี้ประดิษฐ์ขึ้นโดยธรรมชาติ และก็ทั้งตี้ปรุงแต่งสร้างสรรค์โดยสติปัญญาของคนเฮา รูปตี้พรั่งพร้อมไปโดยแสงสีเสียงอันงดงาม เสียงตี้ไพเราะเพราะพริ้ง กลิ่นตี้หอมยวนใจ๋ รสตี้อิ่มเอิบ อาบลิ้นซาบลิ้นเป๋นต้น เป๋นสิ่งตี้ประดับไว้หื้อโลกตระการต๋า ในเบื้องหลังสิ่งเหล่านี้ มีสิ่งตี้คอยกระหน่ำย่ำยีชีวิตของคนเฮาอยู่เป๋นอันมาก ตี้อยู่ในรูปของศัตรู๋โดยตรงก็มี ตี้อยู่ในร่างของสุภาพบุรุษก็มี ตี้เป๋นเสมอปี้น้องก็มี หรือคู่รักคู่ครองกั๋นก็มี ถ้าคนเฮาประมาทหูเบา หลงใหลมัวเมากับรูปรสกลิ่นเสียงเหล่านั้น ก็มีหวังเจอกับศัตรู๋หมู่มารได้ทุกเมื่อ จิตใจ๋ของคนเฮาเนี่ย ชอบไปเกาะเกี่ยวผูกพันกับเหยื่อของโลกเหล่านั้นด้วยความประมาท และมักจะถูกกระชากลากถูไปกับรูปเสียงกลิ่นรสโผฏฐัพพะเหล่านั้น อย่างบ่มีความเมตตาปราณี ชีวิตจิตใจ๋บ่มีตั๋วตน แต่ก็แฝงอยู่ในร่างก๋ายนี้ ในฐานะตี้เป๋นเจ้าเป๋นใหญ่กว่าอวัยวะอื่นใดทั้งหมด มันจึงมีอิสระในก๋านเตียวไปในตี้ต่างๆ จิตใจ๋ของเฮาเนี่ย อย่างบ่มีขอบมีเขต เวลามันเดินไปเตียวไปในเวลาอันรวดเดียว จิตใจ๋ตี้เตียวไปแอ่วไปนั้น แต่ผู้เดียวมันก็จะไปติดกับเหยื่อตี้มีอยู่ในโลก ซักสื่อเอามารเข้ามาเป๋นแขก ผู้มีเกียรติในเรือนใจ๋นี้ หาได้ฮู้สักหน้อยว่า สักวันนึ่งเมื่อมารมันได้ช่อง มันก็จะจับมัดหื้อเฮาอยู่ในอำนาจ และโศกสับเข้าอย่างบ่ปราณี ซึ่งวันเวลาล่วงไปนานเต้าใด พันธนาการของมารก็จะถูกมัดรัดตึงแน่นเข้าเพียงนั้น นั่นคือก๋านทรมาน ฉะนั้นเปื้อป้องกั๋นไว้ก่อน ดีกว่าจะมากึ๊ดแก้ไขในภายหลัง คนเฮาจึงควรตี้จะระมัดระวังก๋านไปแอ่วของจิตใจ๋ ควบคุมหื้อมันติดอยู่ในตางตี้ดี คอยสะกิดมันอยู่ มันหลงผิดไปสู่บ่วงบาศ เครื่องพันธนาการของศัตรู๋ อย่าทำหื้อมันเช่นนั้น คือป้องกั๋นดวงใจ๋ บ่หื้อถูกมารมันจับมัดได้ ทูรังคะมัง เอกะจะรัง อะสะรียัง คุหาสะยัง เย จิตตัง สัญญะเมสสันติ โลกชันติ มารพันธนา ผู้ใดกำจัดรวมจิต ผู้ใดฮู้จักรวมจิตตี้เตียวไปไก๋ เตียวไปผู้เดียว ไม่มีรูปร่าง มีแต่ถ้ำคือร่างกายเป๋นตี้อยู่อาศัย ฮู้จักป๊นจากเครื่องผูกของมาร ก๋านฮักษาจิตตี้สำคัญ นี่เป๋นพุทธภาษิตจากธรรมบท ขุททกนิกาย ฝากไว้เป๋นข้อกึ๊ดเน่อญาติโยมเน่อ มารดวงใจ๋ของเฮาเนี่ย เฮาจะไปป่อยมันไปเรื่อยนะ ใจ๋เนี่ยมันกึ๊ดสอดส่องไป เปิ้นว่าใผมัดใจ๋ได้ เอาใจ๋เฮาครอบครองได้ คนนั้นเป๋นยอดคน เหมือนกับเฮาฝึกลิง ใจ๋เนี่ยเปรียบเหมือนกับอีลิงอีวอกนะญาติโยม มันกวัดแกว่งอยู่ตลอดเวลา เดี๋ยวกึ๊ดดี เดี๋ยวกึ๊ดร้าย เดี๋ยวกึ๊ดสูง เดี๋ยวกึ๊ดต่ำ ถ้าใผมัดใจ๋ได้ คนนั้นเป๋นยอดคน เนี่ยจะต้องมัดใจ๋ หื้ออยู่กับร่องกับรอย จะไปเปะปะระเรย ใจ๋สอดส่องกึ๊ดไปในตี้ต่างๆ เอาละญาติโยม วันนี้รายการธรรมะประทีปส่องตาง ต้องขอขอบคุณกับโยมตี้ได้ร่วมทำบุญบำรุงไฟฟ้าสถานีนะ สถานีคือมีแม่วัชรี เชี่ยวนพรัตน์ บ้านป่าบงเวียง ทำบุญสถานี 100 บาท และก็ร่วมทำบุญสร้างพระธาตุของวัดพระบาทอุดมตี้ก่ำลังบูรณะอยู่แหม 500 บาท โมทนาสาธุเน่อ แล้วก็แม่อุ๊ยนวล นี่บ้านเสาหิน ยาพิชัย บ้านเสาหิน อุทิศส่วนกุศลหื้อแก่ป้ออุ๊ยเรือง ยาวิชัย 200 บาท นี่ร่วมสร้างพระธาตุ แล้วก็พร้อมกั๋นนั้นก็มีเจ้าภาพเจ้าศรัทธา มีหลวงพ่ออุดม จันทวังโส หลวงพ่ออุดมชัย บริจาคสร้างพระธาตุสำนักวิปัสสนาแหม อยู่ปัสสนานี่นะ 200 บาท แล้วก็มีแม่ นางจิ่ง สุริยา บ้านหมอกเปา ร่วมกั๋นสร้างพระธาตุแหม 100 บาท แล้วก็มีแม่รจนา นามแสง บ้านปางปอย นี่ก็ร่วมสร้างสถานีวิทยุ ค่าไฟฟ้าแหม 40 บาท แล้วก็มีนางมี ชัยพิญโญภาส บำรุงไฟ